東京湾フェリー、恐怖で欠航。千葉県富津市の金谷と神奈川県横須賀市の久里浜を結ぶ東京湾フェリーは、強風の影響で午後1時25分以降の便から欠航することを決めました。今後の運航については、天候や海上の状況を見て判断するとしています。東京湾フェリー、恐怖で欠航。도쿄만 페리, 강풍으로 결항. 완, 만, 바다가 육지 속으로 파고 들어와 있는 곳을 말합니다. 페리, 페리를 말하죠. 여객을 태우거나 자동차를 실어 운반하는 배를 뜻한다고 하네요. 쿄후, 강풍, 갯고, 결항. 도쿄湾フェリー、恐怖で欠航。도쿄만 페리, 강풍으로 결항. 千葉県富津市の金谷と神奈川県横須賀市の久里浜を結ぶ東京湾フェリーは、強風の影響で午後1時25分以降の便から欠航することを決めました。千葉현富津시 카나야와 카나가와현 요코스카시 쿠리하마를 연결하는 도쿄만 페리는 강풍의 영향으로 오후 1시 25분 이후 배편부터 결항이 결정됐습니다. 무스부, 있다, 매다 묶다, 맸다. 완, 만이죠. 바다가 육지 속으로 파고 들어온 것을 말합니다. 페리, 여객 또는 자동차를 싣는 배죠. 페리를 말합니다. 쿄후, 강풍, 에이쿄, 영향, 고고, 오후, 이코, 이후, 빈, 편, 교통수단, 개코, 결항, 기메마시다. 기본형은 키메루고요. 정하다, 결정하다. 千葉県富津市の金谷と神奈川県横須賀市の久里浜を結ぶ東京湾フェリーは、強風の影響で午後1時25分以降の便から欠航することを決めました。千葉현富津시 카나야와 카나가와현 요코스카시 쿠리하마를 연결하는 도쿄만 페리는 강풍의 영향으로 오후 1시 25분 이후 배편부터 결항이 결정됐습니다. 今後の運航については、天候や海上の状況を見て判断するとしています。이후 운항에 대해서는 기후나 해상의 상황을 보고 판단한다고 합니다. 今後, 차후, 앞으로, 운코, 운항, 마루마루니 ついて, 뭐뭐에 대해서, 텐코, 기후, 날씨, 가이조, 해상, 조교, 상황, 정황, 밑에, 기본형은 미루입니다. 보다, 확인하다, 조사하다, 판단, 판단. 今後の運航については、天候や海上の状況を見て判断するとしています。이후 운항에 대해서는 기후나 해상의 상황을 보고 판단한다고 합니다.